আঁর নবীত্তে বেয়াগ্গিন ক্ষমতা আছে। আঁর নবী কবরত যাইবার ক্ষমতা আছে, আঁর নবী লামাকানত মইধ্যে মেরাজত যাইবার ক্ষমতা আছে না নাই? আঁর নবী ইবা নূর, আঁর নবী ইবা এলমে গায়েব জানে, ইবা অদৃশ্য জ্ঞানর মালিক, ইবা রহমতর ভান্ডার। ইন সুন্নি অলে মানে না ন মানে? এ মানে দে ইবারে ইমানদার হই দে। বিসমিল্লাহির রহমানির রহিম। জায়সা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত মিউজিক প্লাস। কবরর আজাব, হাশর, নশর, যত মুশকিল আছে বেয়াগ্গিন বেঈমানর লাই। বেয়াগ্গিন কার লাই? ইমানদারর লাই হনো মুশকিল নাই। ইমানদারর লাই হনো মুশকিল নাই। বেঈমান, জাহান্নামি, উঅরদি ইমানদার দাবি গরে, ভিতরে তলে তলে ওয়াবি আল্লাহ, ইতার লাই শাস্তি বেয়াগ্গিন। সুন্নি ইমানদারর লাই হনো শাস্তি নাই। জন্নত, কবর ইবা জন্নত অই থাকে। আঁই বউত জাগাত হই। তাইলে ইমানদার বনো গই, সুন্নি বনো গই। এনে আমলদার বনিলে বড় হাম অইতো ন ইমান ছাড়া। এডিলে আমল ওয়াবি অলত্তে বেশি আরো। ওয়াবি নোয়াজর সামনে সুন্নি অলর গিন নোয়াজ ন। ওয়াবি ঢিলা লই তুই যাইলি আরে, আঁরা ঢিলা লই নি, না তো কোয়েশ্চেন। ঠিক আছে না? আঁরা উগ্গা দুয়া লইলে ইতে 28 টুয়া লয়। আঁরা 28 টো খাই যাইলে ইতে 2-4 মাইল যায়। উদো দু উদো। এডিল্লা এবাদত ইন গরনর ফরেও কবরর হষ্ট ইতার লাই, জাহান্নাম ইতার লাই। ইমানদারর লাই জাহান্নাম নাই। জররা বরাবর ইমান থাইলেও জন্নতি। সুবহানাল্লাহ। এহন মুশকিল অইয়ে দে, মুলুইও বেশিরভাগ আমলর মিক্কে দুঁরে, ইমানর মিক্কে ন দুঁরে। ইমান ন থক, আমল গর। ইমান ন লাগের, আমল লাগেদ্দে। আঁই দেক্কি দে, বউত আমলদার অল ফুঁসি ফুঁসি মইজ্জে, আগে মুতি মইজ্জে, বিশ্রী অইয়েরে মইজ্জে। আর বউত ইমানদার অল হতা হই হই গিয়ে। তাইলে ইমানদার বনিবল্লা চিন্তা গরো। আমলর হতা 3 নম্বরত, ইমানর হতা 1 নম্বরত। ঠিক নে? বুখারী শরীফ খোলো, মুসলিম শরীফ খোলো, মেশকাত শরীফ খোলো, যত হাদিসর কিতাব আছে, বেগ্গুন শুরু গইজ্জে দে কিতাবুল ইমান দিয়েরে। এতল্লাই আমল ন গইত্তাম হইদ্দে ন। ইমানর মাধ্যমে আমল গইল্লে নুরুন আলা নূর। যেন উগ্গা হতা আছে দে, যাত্তে ইমানও আছে, উয়ার উয়ারে আমলও আছে, ইবারে হয় দে মোমেনে কামেল। ইবারে কি হয় যে? আচ্ছা, উগ্গা মাইনষত্তে ইমানও আছে, আমল নাই। ইবারে হয় দে মোমেনে ফাসেক। মোমেনে? তো মোমেনর লিস্টত নাম আছে না নাই? আছে। আর উগ্গা মাইনষত্তে আমলে ভরা। সুন্নতে ভরা ন আছে না ইয়া? এডিল্লা আমলে ভরা আছে। আমলে ভরা। ঢিলা, কুলুম, মেসোয়াক, দাড়ি, টুপি, আবা, কাবা, জুব্বো। বেগ্গিনে আমলে ভরা। ইমান নাই। এহন অনে হইবেন দে হুজুর, ইতিক্কে আমল আছে দে। ইবাত্তে ইমান নাই হইতে লাইগ্গুন দে, ইয়ান তো বেকইল যা। চাই এত্তুন দুয়া উগ্গা ধরি দেও না। এত্তুন দুয়া উগ্গা ধরি দেওন দরকার নাই নি? হ্যাঁ? আমলে ভরা। দাড়িয়ে টুপিয়ে আবায় কাবায় জুব্বয় নামাজে আজানে একামতে কোরআন তেলাওয়াতে ভরা। ইমান নাই। ইবাত্তে হনো ক্লাস আছে না? হই, কির ক্লাস? উগ্গা মোমেনে কামেল, উগ্গা মোমেনে, ইবারে কি হইম? হই, ইবারে হন ক্লাসত দিবে? যেবাত্তে আমল আছে, ইমান নাই। ইবার লাই হনো ক্লাস আছে না? এই ওয়াবি অলে হদ্দে, নবী কবরে কবরে যাই ন ফারে। উগ্গা ফটো যায় দে, ফটো। ইতে হাদিসর অপব্যাখ্যা দিয়ে না ন দে? তো যিবা হাদিসর অপব্যাখ্যা দিয়ে ইতে কুফরি ন গরে? বরঞ্চ নবীয়েও মানি ন ফারে, নবীয়ে ইবার ক্ষমতা, যিবারে আল্লাহ ক্ষমতা দিয়ে কবরে কবরে যাইবার লাই, এনতে মানি ন ফারে। মানিত ফাইজ্জে না? এ মানি ন ফারে দে কাফের দে। সুন্নি ইবার দামি শক্ত, অবু আঁর নবীত্তে বেগ্গিন ক্ষমতা আছে। আঁর নবী কবরত যাইবার ক্ষমতা আছে, আঁর নবী লামাকানত মইধ্যে মেরাজত যাইবার ক্ষমতা আছে না নাই? আঁর নবী ইবা নূর, আঁর নবী ইবা এলমে গায়েব জানে, ইবা অদৃশ্য জ্ঞানর মালিক, ইবা রহমতর ভান্ডার। ইন সুন্নি অলে মানে না ন মানে? এ মানে দে ইবারে ইমানদার হয় দে। আমল ন গরে দে হয় দে মোমেনে ফাসেক। ইমানর উঅরে উঅরে যদি নমাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ, হক, হালাল, হারাম বেয়াগ্গিন থাইকতো, চিনতো, তইলে ইবা মোমেনে কামেল। ওয়াবি অলত্তে অকল আছে নাকি? তাইলে মুলই এক্কানা বিদেশত্তুন মাগি মাগি টিঁয়া আনি মাদ্রাসার লাই, মসজিদর লাই, দুন টিঁয়া কিনি ফেলা আর এনে খালকুল ফইজ্জন্ত। আছে না নাই? এইল্লা মুলই নাই? কিনি গরি অই যা চাই, এতা তোর কুড়া গাইজ্জে দে নারাইয়ে তারাইয়ে তে কুড়ো। সাগরর চর ফইজ্জন্ত কিনি দিলা। ফানি উদ্দো। আচ্ছা। মুলই। মুলই। তইলে মসজিদ মাদ্রাসার টিঁয়া যিক্কা গেইয়্যে ইক্কা, বুড়া বুড়িয়ে হইয়্যে দে, ইক্কা যিক্কা কার গেইয়্যে ইক্কা অন যাইবো। মসজিদ মাদ্রাসাল্লা মাগি আনি, বিলটিয়া, দুমটিয়া, বালুচর ফইজ্জন্ত নিজর নামে কিনি ফেলাদ্দে, নিজর নামে মার্কেট গরদ্দে, ইন বেগ্গুন ডাকাইত ন? তে ডাকাইতর আমল দি কি অইবো হঅ চাই? তে ডাকাইতি গরি ফাইল্লু কা? হাদিসে হদ্দে এক্কান কারণে ফাইজ্জে কিয়া? হদ্দে لا يسرق السارق وهو مؤمن، لا يزني الزاني وهو مؤمن। জেনা গরইন্যা জেনা গরিত্তে যদি মুমিন অয়, ইতে ইমান থাকা অবস্থাত জেনা গরি ন ফারে। খামাখা যদি জেনা গইত্তো গেইয়ে দে অয়, ইমান ইয়ান বলে নেলিয়েরে মাথার উদ্দি লটকি থাকে। চুরি গরইন্যা চুরি গরিত্তে যদি ইতে মুমিন অয়, হ্যাঁ, খামাখা চুরি গরি ফেলাইলে ইমান ইয়ান বাইরে যাইবো। যতক্ষণ ফইজ্জন্ত চুরির মাল ইন ইতারে ফেরত ন দঅ, মাফ ন চঅ, তওবা ন গরো, তখন ইমান ফেরত আইস্তো ন। যতক্ষণ ফইজ্জন্ত জেনা গইজ্জো, জেনা গরি ফেলি। এহন ইবার বিচার অইয়্যে দে কি? যদি ধরি ফেলাইত ফাইজ্জে দে অয়, সাক্ষী গোয়া দি, বিয়ার আগে জেনা গইল্লে ইতারে 100 দুররা মারো, ঝাড়া জুতা গলাত দিয়া দি ছাড়ি দঅ। বিয়ার ফরে যদি জেনা গইজ্জে দে অয়, ইতারে এক কোমর ফইজ্জন্ত গাড়িয়েরে ফাত্তর মারতে মারতে যতক্ষণ ন মরে এতক্ষণ ফাত্তর মারো। আর নইলে যিবার লয় জেনা গইজ্জে, ইবারে বিয়া গরাই দিয়ো। ইবারে কি গরাই দিয়ো? জিয়ারানা মরানা লইয়েরে ইবারে কি গরাই দিয়ো? ইয়ান কোরআন শরীফে হর, বিয়া গরাই দিবার লাই। الزاني، ও হতা গেল কিছু। الزانية لا ينكحها إلا الزاني। যিবা যিবার লয় জেনা গইজ্জে, ইবার লয় ইবারে বিয়া দঅন ছাড়া অইন্যত্তর বিয়া দঅন জায়েজ নাই। আল্লামা ফুরকান সাব জামিয়া বাছা মুহাদ্দিস ন, দারুল উলুম, জামিয়া, সোবহানিয়া, বেগ্গিনিত প্রধান মুহাদ্দিস। স্বর্ণ মেডেল যিবা পাস গইজ্জে, ইবার নাম আল্লামা মুহাদ্দিস ফুরকান। শেরে বাংলা সাব যিবারে বড় মহব্বত গইত্তো, এলমর বাহার আছিল। তে ইবার হাঁছে দুই ফার্টি আইস্যে, দুই ফার্টি। তে জামিয়ার অফিসত যাই হদ্দে, "ওয়া ফুরকান সাব কুন্নু, ফুরকান হুজুর?" হদ্দে, "ওই এন্দি বইলে ওই দি সেপারেট গরি, বেগ্গুনর উস্তাদ তো, ইবারে এক্কান আলাদা পজিশন দিয়ে দে। ওই ইবা।" ফিঁয়াজু এক্কানা ফছন্দ গইত্তো। ফিঁয়াজু আনি দিলে কে বড় খুশি অইতো। হদ্দে, "ওই ইবা।" তে ডাকে গেইয়্যে। হদ্দে, "হুজুর, আঁরা অনর হাঁছে আইস্যি।" হত্তু আইস্যো? মুশকিল তো, ভাষা বদলি ন ফারে। হত্তু আইস্যো? হদ্দে, "হুজুর, বেঙ্গুরত্তুন আইস্যি, বেঙ্গুরত্তুন।" ও মা, ও মা, এডে বেগ বেয়াগ্গুন গুরা নে? ইবা হতারে ভাঙ্গি ভাঙ্গি তাহকিক গইত্তো। মুহাক্কিক আলেম তো। উগ্গুয়া লফজর যে তাহকিক গইত্তো, আল্লামা নঈমী সাব তার উদুনি থাইকতো দে, ইবার তাহকিক। স্বর্ণ মেডেল পাস গইজ্জে দে হইদ্দি, এত্তর আলেম। ও মা, এডে বেগ বেয়াগ্গুন গুরা নে? এহন আসে। তে হদ্দে হুজুর, আঁরা বউত দুঃখত ফরি আইস্যি। কি দুঃখত ফইজ্জো? হদ্দে হুজুর, এই মাইয়াফোয়ার হোলত মইধ্যে ফোয়া দেইক্কা লাইগন দে ইবার 3 বছর বয়স অইয়্যে। এহন ইবা জামাই। হুজুর, তারা তারার ভিতর ছাড়াছাড়ি অই গিয়্যে। এহন ছাড়াছাড়ি ইয়ান অইয়্যে না ন অয়, অনর হাঁছে এক্কানা জাইনতাম আইস্যি। হুজুরে হদ্দে, ইন কেন অলি আছিল, এলমর বাহার। দেইক্কো নি, শরীয়তর রায় আগে মারফতত ফইজ্জে। হদ্দে বিয়া হতদিন অইয়্যে? হদ্দে 4 বছর অইয়্যে, 4-5 বছর অইয়্যে বিয়া অইয়্যে। হদ্দে বিয়ার সময় কেন কেন গইজ্জো? ফোয়ার বাফত্তে ফইসা কড়ি আছে না? হদ্দে হুজুর অট্টালিকে। মাইয়াফোয়ার বাফত্তে অট্টালিকে হুজুর, টিঁয়ার টন। কেন কেন গইজ্জো? 7 দিন ভর ব্যান্ড ফার্টি আনি তো বাজাই দি হুজুর। 7 দিন ভর। হুজুর হদ্দে বিয়ার আগে হদিন বাজাইয়্যো? হদিন ফরে বাজাইয়্যো? হদ্দে হুজুর বিয়ার আগে 4 দিন, বিয়ার ফরে 3 দিন বাজাই। উড়ান গাড়া তুলি বয়। হদে বিয়ার ফরও বাজাইও নে। আচ্ছা, পয়েন্ট তো অইলাম দে। বিয়ার ফরও বাজাইও নে। হদে বাজাই। হদে আমার তো বিয়া তো ন অইবো, তালাক করতে অইবো। আল্লামা ফুরকান সাবর ফতোয়া অই যায়। আঁই মৌলভী ডামিশ অইলেও ফুরকান সাব তো ডামিশ ন। হতা বুইজ্জো না? তাই ইবার ফতোয়া নকল গরি ন ফাইজ্জাম না? তে তো লাত্তা এলম না, কই কই বেড়াইবে না? চিটিং অলর কথা। সালাতুন ইয়া। বউত এলমদার বেচাকিনা অর, আঁই ডামিশ দে বেচাকিনা ন অই। বউত এলমদার দুই চাইর 5 লাখ লইয়েরে বেচাকিনা অই যার গই। আঁই বেচাকিনা ন অই তো আইজো। শত্রু অই আঁই। আঁই দে জীবন ভর শত্রু অই। তোরে তো আইজ ন ফারাইস। ওই যে আঁর ফেশা ন, আঁর ভাই আঁরে ন হয়, ওই যুক্ত। আঁর ভাই হইতে বুঝ শ্বাস ন ছাড়িস। কেরায় গাছ ছাড়লে মরে, শ্বাস ছাড়িলে ভাতে ফানি হষ্ট করে। আইনে তাসি আইজো। ইয়ান আঁরারে দয়া গরো দে, আর দিয়ান অইলে ন আইলে আঁর বড় এন ফেরেশানি নাই। কারণ কোটিপতি ইবার নিয়ত আত্তা নাই দি। তবে যতদিন আছি এতদিন বইন ফুত যিন বে পয়সা চলো, সাসে জিবে লইও। সালাতুন ইয়া।